ఇదొకటైతే చాలా ఇంపార్టెంట్ గ్లాస్ అనేది. సో వైల్ మీరు క్లీనింగ్ టైం కానీ తీసుకునే టైం కానీ చాలా కేర్ఫుల్గా చూసుకోవాలి. ఓకేనా. ఇప్పుడు బ్రేక్ ఏంటంటే కాస్ట్ ఎక్కువ ఉంటుంది. ఓకే. అండ్ ఇక్కడ వచ్చేసరికి జెట్ స్టార్ట్ అని ఉంటుంది. జెట్ స్టార్ట్ అంటే డైరెక్ట్గా మీరు ఏదైనా ఐటమ్ పెట్టేటప్పుడు టైం అండ్ ప్రోగ్రామ్ ఏది సెలెక్ట్ చేసుకునే అవసరం లేదు. డైరెక్ట్గా పెట్టేసి 30 సెకండ్స్లో డైరెక్ట్ స్టార్ట్ అయిపోతుంది. ఓకేనా. 30 సెకండ్స్ డైరెక్ట్ స్టార్ట్ అయిపోతుంది. ఒకవేళ మీకు టైం ఇంక్రీజ్ చేసుకోవాలంటే కనుక దీన్ని ప్రెస్ చేసుకుంటూ వెళ్తే మీకు టైం అనేది ఇంక్రీజ్ అవుతూ ఉంటుంది. ఓకే. సో ప్లస్ మైనస్ కాదు, ఇక్కడే స్టార్ట్ అయితే మెయిన్. ఇది ఇట్లా మండే వెళ్తూ ఉంటుంది. ఇన్ కేస్ మీకు 5 మినిట్సే కావాలి, ఇది ఎక్కువ అయిందంటే కనుక జస్ట్ ఒకసారి స్టాప్ అయిపోతుంది. ఓకే. మళ్ళీ స్టార్ట్ చేస్తే అక్కడి నుంచి స్టార్ట్ అవుతుందా లేకపోతే స్టార్ట్? ఇది డైరెక్ట్ జస్ట్ స్టార్ట్ కాబట్టి ఓకే. మీరు ఈ ఆప్షన్లో ఏదన్నా చేసుకుంటే కనుక ఒకసారి పాజ్ ఒకసారి స్టాప్ వస్తుంది. డైరెక్ట్గా జెట్ స్టార్ట్ అనేది పెట్టుకుంటే ఓన్లీ స్టాప్ అయిపోతుంది. ఇప్పుడు ఇదన్నీ కేక్స్ ఉన్నాయి. సో ఈ కేక్స్ నుంచి ఈ ప్రతి ఒక్క ఆప్షన్ కూడా మీకు ఇక్కడ పైన డిస్క్రిప్షన్లో ఉంటుంది. సో సపోజ్ కేక్ ఉంది, కేక్ పెట్టుకున్నారు, ప్రోగ్రామ్ 1. ఇక్కడ వచ్చేసరికి పైన ఉంటుంది చూడండి డిస్క్రిప్షన్లో కేక్స్ అనే లెటర్ ఇక్కడ ఉంది కదా, కేక్స్. సో ప్రోగ్రామ్ 1 నుంచి ప్రోగ్రామ్ 13 వరకు ఉంటుంది. ఈ 1 to 13లో ఏమైతే డిస్క్రిప్షన్లో ఇచ్చాడో ఆ ఐటమ్ మట్టుకే మనం చేసుకోవడానికి వీలుంటుంది. ఈ ప్రతి ఒక్క ఆప్షన్లో కూడా ప్రతి ఒక్క పిజ్జా కానివ్వండి, బ్రెడ్లో కానివ్వండి, బ్యావరేజ్లోస్ కానివ్వండి, బ్రేక్ఫాస్ట్ కానివ్వండి, ఏదైతే ఆప్షన్ ఇచ్చాడో ఆ ఆప్షన్ మట్టుకి మనం చేసుకుంటాం. ఇప్పుడు ఇది P1 పెట్టుకున్నాం ప్రోగ్రామ్. ఒకవేళ P6 కావాలి అంటే ఏం ప్రెస్ చేయాలి? ఇది P6 ఉందా, దీన్నే ప్రెస్ చేసుకోవచ్చు. మళ్ళీ దాన్నే ప్రెస్ చేయాలి. ఇప్పుడు P6 టైమ్స్. డైరెక్ట్ ఆప్షన్ పెట్టుకున్నాం కదా, పెట్టుకున్న తర్వాత జెట్ స్టార్ట్ కొడితే టైం ఆటోమేటిక్గా అదే సెట్ అవుతుంది. మనం టైం సెట్ చేసే అవసరం లేదు. ఆటోమేటిక్గా టైం అనేది అదే సెట్ అవుతుంది. జస్ట్ మనం ఏంటంటే జస్ట్ మనకి P1 నుంచి P10 వరకు ఏదైతే ప్రోగ్రామ్ పెట్టుకుంటామో ఆ ప్రోగ్రామ్ పెట్టుకుని మీరు స్టార్ట్ చేశారనుకోండి, ఆటోమేటిక్గా టైం అనేది అదే చూపిస్తుంది. అదే సెట్ చేసేస్తాం. మనం టైం ఏం చేంజ్ చేసుకున్నాం ప్రతి ఆప్షన్లో కూడా దీంట్లో డైరెక్ట్. ఓకేనా. ఇప్పుడు ఇందాక స్టాప్ కొడితే మనకి పాజ్ అవుతుంది అన్నారు. ఐటమ్ లేదు కాబట్టి అది సెన్సింగ్ తీసుకుంటుంది కదా. ఇంకే దాంట్లో మీకు ఇది ఉంది కదా, దీని మీద మనం ఏదైతే వెయిట్ పెడతామో అప్పుడు ఆ సెన్సింగ్ తీసుకుంటారు. ఓకేనా. ఆ సెన్సింగ్ బట్టి ఉంటుంది. ఇప్పుడు ఇది బ్రేక్ఫాస్ట్ ఉంది, సేమ్ ఇది కూడా అంతే. ఈ బ్రేక్ఫాస్ట్ లో ప్రోగ్రామ్ 1 to ప్రోగ్రామ్ 12 ఉంది. ఈ ప్రోగ్రామ్ 1 to 12 ఏది చేసుకున్నా ఇది కూడా సేమ్. మిగతా అన్ని ఆప్షన్లు కూడా ఇవన్నీ కూడా సేమ్. ఓకేనా. ఇప్పుడు మనం ఏది చేసినా గ్లాస్ అనేది ఉంచాలి. గ్లాస్ కంపల్సరీ రొటేట్ అవుతుంది. వేరే ఏమన్నా మనం పెట్టుకో, గ్రిల్ అయితే గ్రిల్ స్టాండ్, మైక్రోవేవ్ అయితే అట్లాంటివి, కేక్ అయితే కేక్ ప్యాన్ అలాగా పెట్టుకోవాలి. కానీ దీంట్లో పెట్టుకోవాల్సిన ఐటమ్స్ ఏంటంటే టప్పర్ వేర్స్ మీకు బౌల్స్ దొరుకుతాయి, మైక్రోవేవ్ బౌల్స్ దొరుకుతాయి. ఆ బౌల్సే పెట్టుకోవాలి. సెకండ్ థింగ్ ఏంటంటే బోరోసిల్ గ్లాసే మాత్రం వాడాలి. నార్మల్ గ్లాసెస్ కానీ లేకపోతే స్టీల్ గిన్నెలు కానీ ఇట్లాంటి ఏమి యూజ్ చేయదు. 1 బోరోసిల్ గ్లాస్, 1 మైక్రోవేవ్ టప్పర్వేర్ బౌల్స్. సిరమిక్ యూజ్ కాదు. మీకు ఒక కేక్స్ చేసుకోవాలనుకుంటే కనుక అల్యూమినియం బౌల్స్ దొరుకుతాయి. కేక్ ట్రేస్ అది సెపరేట్. దాంట్లో ఏంటంటే ఇప్పుడు కొన్ని ఆన్లైన్స్లో ఏం దొరుకుతుందంటే మీకు స్టీల్ ఇచ్చేస్తున్నారు, కోటింగ్ కొట్టేసి స్టీల్ ఇచ్చేస్తున్నారు. ఆ మైక్రోవేవ్ బౌల్స్ అంటారు. అవి తీసుకున్న తర్వాత ఏమవుతుంది అంటే వన్స్ చెక్ చేసుకున్న తర్వాత ఇక్కడ కింద హీటర్ ఉంటుంది. ఈ హీటర్ దగ్గర స్పార్కింగ్స్ వస్తాయి. ఆ బౌల్కి పక్ అని స్పార్కిల్స్ వస్తాయి. కంప్లీట్గా జెన్యున్గా మన అల్యూమినియం బౌల్స్ మాత్రమే ఫర్ కేక్స్కి వాడాలి. సో మళ్ళీ మీకు ఒకవేళ గ్రిల్ చేసుకోవాలంటే కనుక అవి ఉన్నాయి కదా స్టీల్వి, ఈ స్టాండ్ ఉన్నాయి కదా. సో గ్రిల్ ఏదైనా ఐటమ్స్ కొంచెం పెద్ద ఐటమ్స్ అంటే కొంచెం చిన్న ఐటమ్స్ అంటే చేసుకున్నప్పుడు ఇది ఉంది కదా స్టాండ్, ఇవి వచ్చేసరికి మీకు ఇలా పెట్టేసుకోవాలి. ఇలా పెట్టేసుకుని ఐటమ్ అనేది ఇక్కడ పెట్టాలి. ఐటమ్ మళ్ళీ బౌల్లో పెట్టాలా లేకపోతే విడిగా దీని మీద గ్రిల్ ఐటమ్ డైరెక్ట్ దీని మీద పెట్టాలి, దీని మీద పెట్టుకోవాలి. సో ఇది స్టార్ట్ చేసినట్టు గ్రిల్ చేశారనుకోండి, కొంచెం తిరిగిన తర్వాత ఆగుతుంది. ఆగిన తర్వాత జస్ట్ అది ఎందుకు ఆగింది అంటే కనుక ఆయిల్ ఏదైనా అప్లై చేసి మళ్ళీ పీస్ మనం రివర్స్ చేయాలి. ఇప్పుడు పన్నీర్ పీస్ అనుకోండి, చిన్నవి అనుకో పడిపోతాయి కదా.
దీని మీద పడిపోతాయి అంటున్నాను కదా. ఆ పడిపోయినప్పుడు దానికి సపరేట్ సేమ్ ఇదే టైప్లో ఒక ప్లేట్స్ దొరుకుతాయి, ఆ ప్లేట్ పెట్టేసుకుంటే సరిపోతుంది. అంతేగాని మళ్ళీ దాని మీద మనం ఈ సిరమిక్ పన్నీర్ లాంటివి దాని మీద అట్లాంటి స్టీల్ ఇంకో బౌల్ ఉంటుంది, అదొక ప్లేట్. ఎస్, దీని మీద వాడాలి. పన్నీర్ అనేది తీసేస్తారు కదా, తీసేసి ఈ బౌల్ పెట్టుకోండి. పన్నీర్ అండ్ బిస్కెట్స్ ఆర్ స్మాల్ కేక్స్ ఏదన్నా సరే దీని మీద పెట్టుకుని మీరు అవసరం అయితే అది మళ్ళీ స్టాప్ అవుతుంది. ఇన్ కేస్ పిన్స్ డైరెక్షన్ మార్చాలన్నప్పుడు ఆ పిన్సర్ ఉంటుంది కదా, ఆ పిన్సర్ డైరెక్ట్ పెట్టద్దు, మళ్ళీ మన హ్యాండ్ అవుతుంది. అది పెట్టేసి మళ్ళీ మీరు రివర్స్ చేయాలి. రివర్స్ చేసుకుంటే ఆటోమేటిక్గా అది మీకు హీట్ అనేది అవుతుంది, కుక్ అనేది కూడా అవుతుంది. పిజ్జా కూడా అదే వాడచ్చు కదా? ఇదే వాడచ్చు, ఇదే వాడాలి. ఇది ఓన్లీ గ్రిల్ పర్పస్ మాత్రమే వాడాలి. అండ్ ఇది వచ్చేసరికి మీకు ఏదైనా బేక్ చేసుకోవడానికి కానీ నేను ఇందాక చెప్పాను కదా కేక్ ఆర్ ఎవ్రీథింగ్, అది గ్రిల్ కోసం వాడాలి. ఓకే, ఎయిర్ ఫ్రైయర్కి ఏవి యూజ్ చేయాలి? ఇది ఎయిర్ ఫ్రై ఉంది కదా ఆప్షన్, దానికి ఇవే యూజ్ చేయండి. చిన్నది యూజ్ చేయండి. ఇది యూజ్ చేయకూడదా? ఇప్పుడు పాపడ్ లాంటివి ఉన్నాయి, ఒకసారి ట్రై చేద్దాము. ఇవి ఉన్నాయంటే వీటిని దేంట్లో వేయాలి? వీటిని డైరెక్ట్ బౌల్లో ఉంటే కరెక్ట్. దీని మీద బౌల్లో కానీ దీని మీద కానీ పెట్టేసి దీని మీద పెట్టేసి ఎయిర్ ఫ్రైగా. ఆ ప్రోగ్రామ్ చూసుకోండి, ఎయిర్ ఫ్రైలో ఏ ప్రోగ్రామ్ ఉంది. ఎయిర్ ఫ్రైయింగ్ ఉంది. ఓకే, మాన్యువల్ ఎయిర్ ఫ్రైయింగ్ ఇవి లేదు కదా, గోల్డ్ ఫింగర్స్ అనేది లేదు, పాపడ్ కూడా లేదు, మాన్యువల్ ఎయిర్ ఫ్రైయింగ్ అని. సో P01 ఆల్రెడీ ఉంది. సో స్టార్ట్ కొట్టడం. మళ్ళీ డోర్ తీసి పెట్టేసి ఒకవేళ 30 సెకండ్స్కి అవి ఫ్రై అవ్వకపోతే మళ్ళీ స్టార్ట్ లేదు. ఇప్పుడు లాస్ట్లో మనకి తెలుస్తుంది టైమింగ్ అవ్వట్లేదంటే పెంచుకోవచ్చు కదా. ఇప్పుడు అది ప్రాసెస్ అవుతోంది, సడన్గా కరెంట్ పోయింది, మళ్ళీ ఫస్ట్ నుంచి స్టార్ట్ అవుతుందా? ఎందుకంటే దీని మీద డిస్క్రిప్షన్ మీద ఏదైతే ఇచ్చారో ఆ ఐటమ్ మట్టుకే అవుతుంది, పెట్టద్దు అనేవాడిని. కాకపోతే ఏంటంటే ఐ నీడ్ టు ఎక్స్ప్లెయిన్ క్లియర్లీ విచ్ ఐటమ్ నీడ్ టు కీప్. సో మనం ఇందులో ఉన్న డిస్క్రిప్షన్ ఎందుకు ఇచ్చేటంటే దీంట్లో ఉన్న మట్టుగా మైక్రోవేవ్ అనేది క్యాప్చర్ చేసి ఆ హీట్ ప్రకారం ఆ కుకింగ్ అనేది ఇస్తుంది మనకి. సో ఇవి అవ్వవు, ఇంకా ఏ ఆప్షన్లో కూడా అవ్వవు. ఎందుకంటే అది రావాలంటే ఆయిల్ కూడా అప్లై చేసి ఉంటాం. సో ఇప్పుడు మనం దీనికి ఆయిల్ కోట్ చేసినా కూడా అవ్వదు. సో అందుకే మీకు యాక్చువల్గా ఇందులో పెట్టొద్దు అన్నాం అనుకున్నాను. సో మీకు ఒకసారి దాంట్లో చేసి మీకు కూడా అర్థమవుతుంది. సో దాన్ని బట్టి ఏంటంటే మనం అందుకే డిస్క్రిప్షన్ ఫస్ట్ స్టార్టింగ్లో చెప్పాను మీకు విచ్ ఈస్ మీ అది మనం చేసుకోవచ్చు. ఓకే, ఏ ఆప్షన్ అయినా సరే ఇప్పుడు మైక్రోవేవ్ ఉంది, దాంట్లో మనకి ఏంటంటే మీకు పవర్ ఎంత సెట్ చేసుకోవచ్చు ఏంటి అనేది కూడా మనకు ఉంటుంది. ఇక్కడ వచ్చేసి 750 వాట్స్, 990 స్టార్ట్ అవుతుంది, 160 అట్లా. ఇప్పుడు ఈవెన్ ఈ పవర్ సెట్టింగ్ దేనికి అంటే మనకి ఈ ఐటమ్ మనకు ఎంతవరకు హీట్ అవుతుంది అనేది. ఇప్పుడు మనం ఏదైనా ఎగ్ పప్పు ఏదైనా కర్రీ చేశారనుకోండి, ఎగ్ పప్పు మనకి ఆల్రెడీ టైం పవర్ అనేది 350 ఉంది, ఎగ్ పప్పుకి ఇంత పవర్ అవసరం లేదు. అప్పుడు ఏంటంటే తొందరగా బ్లాక్ అయిపోతుంది, మాడిపోతుంది. అప్పుడు మనం అనేది దీనికి కొంచెం తగ్గించుకుంటాం. అట్లా 90 is enough for everything, like టీ, కాఫీ, మిల్క్ అండ్ ఏదన్నా బ్రేక్ఫాస్ట్ లాంటివి యూజ్ చేసుకోవాలంటే 90 వాస్ ఓకే. సో ఇన్కేస్ మనం ఏదన్నా వేరే పెట్టుకోవాలంటే పవర్ నీడ్ టు ఇంక్రీజ్. ఓకేనండి, ఈ ఆప్షన్ ఏదన్నా సరే నీడ్ టు సీ దిస్. ఇప్పుడు ఇది స్కాన్ అండ్ కుక్ అన్నారు కదా, ఆ యాప్ ఏంటంటారు? ఇది
స్కాన్ అండ్ కుకింగ్ అంటే మన దాంట్లో మన ప్లే స్టోర్లో కుకింగ్కి సంబంధించింది స్కానర్ అని ఉంటుంది, కుకింగ్ స్కానర్ అని ఉంటుంది. అది డౌన్లోడ్ చేసుకొని దీంట్లో పెడితే మీకు ఇందులో కొన్ని రెసిపీస్ ఉంటాయి. మనం ఏమేమి చేసుకోవాలి, ఎంత క్వాంటిటీ కావాలి, ఎంత వేసుకోవచ్చు, ఏదేది మనం దీంట్లో ఎట్లయితే ఉందో దీంట్లో కూడా ఒక డిస్క్రిప్షన్ అనేది ఉంటుంది. సో మనకి మాన్యువల్ బుక్ లో ఎట్లయితే రెసిపీస్ అన్ని ఇచ్చారో అవన్నీ దీంట్లో బుక్లెట్ కాకుండా మొబైల్ లో కూడా వచ్చేస్తుంది. మనకి ఎంత క్వాంటిటీ కావాలి కూడా మనకి ఉంటుంది. ఇది ఇప్పుడు స్టార్ట్ బటన్ అనేది 2 times ప్రెస్ చేయాల్సి వచ్చింది. ఎందుకని మీరు అక్కడ మీకు చెప్పాను, లోపల ఐటమ్ పెట్టినప్పుడు పాజ్ నొక్కాలి, స్టాప్ నొక్కాలి, ఇదే వాడాలి. మీరు స్టార్ట్ 2 times నొక్కారు, 1 time స్టార్ట్ సరిపోతుంది. ఓకేనా? ఇది ఐటమ్స్ ఉన్నప్పుడు ఒకసారి స్టార్ట్ ఉంటుంది కదా, మీరు మళ్ళీ ఇదే నొక్కారు ఇందాక స్టార్ట్ అయినప్పుడు. అది మనం ఏం చేసాం ఇందాక, ఇది జస్ట్ డైరెక్ట్ స్టార్ట్ అండ్ స్టాప్ మనం ప్రెస్ చేస్తుంది. ఇందాక మీరు ఏం ప్రెస్ చేశారు, మన ఎయిర్ ప్రెస్. దాంట్లో ఏమవుతుంది, అది ఆల్రెడీ పాజ్ అండ్ స్టాప్ కూడా ఉంటుంది దాంట్లో. ఓకే, ఏదన్నా డైరెక్ట్ మాన్యువల్ బుక్లో ఎవ్రీథింగ్ వాజ్ రికార్డెడ్. అండ్ దీంట్లో కూడా ఇట్ విల్ బి యూస్. దీంట్లో కూడా రెసిపీస్ ఎందుకంటే మాన్యువల్ అంటే వీ నీడ్ టు రీడ్. సో డిస్క్రిప్షన్ దాంట్లో వీడియోలు ఏంటంటే జస్ట్ మన వీడియో క్లిప్స్ కూడా ఉంటాయి. మనము ఎంత క్వాంటిటీ వేయాలి, ఎంత పెట్టుకోవాలి, ఎంత కేజెస్ మనం పెట్టుకోవచ్చు అనేది కూడా దాంట్లో మీకు లోడ్ అవుతుంది. ఇప్పుడు బెవరేజెస్ అవి ఉన్నారు కదా, టీ కాఫీ లాంటివి, వాటికి కూడా గ్లాస్ పెట్టాలా? బోరోసిల్ గ్లాస్ మాత్రమే వాడాలి. మన స్టీల్ కానీ అదర్ ప్లాస్టిక్స్ కానీ వాడదు. మన ఒక్కోసారి అయితే టీ కప్స్ వాడినా కూడా ఫైర్ బర్న్ అయిపోతుంది. ఓకే, ఇంకొక డౌట్, ఇప్పుడు పైన ఇది ఉంది కదా, ఇప్పుడు ఏదైనా మనము ఇట్లా ఫ్రై చేసుకున్నాము, గ్రిల్ చేసాము, దానికి మనకి ఆయిల్ అనేది దానికి జిడ్డు అది పడుతుంది, క్లీనింగ్ అది ఎలా చేయాలి? దీంట్లో అప్పుడు తీసేస్తాం కదా, ఇక్కడ ఏం చేస్తామంటే మామూలుగా మన బోరోసిల్ గ్లాస్ బౌల్లో లెమన్ ఉంటుంది కదా, లెమన్ స్లైసెస్ కింద కట్ చేసుకుని ఆ వాటర్లో విత్ వాటర్ పెట్టి ఆ లెమన్ స్లైసెస్ వేసేసి ఇది జస్ట్ 1 or 2 or 3 minutes అట్లా పెట్టేసి స్టార్ట్ నొక్కేస్తే అది మొత్తం వాటర్ అంతా ఎవాపరేట్ అయిపోతుంది. మొత్తం ఎవాపరేట్ అయిపోయిన తర్వాత పవర్ ఆపేసి ఒక డ్రై క్లాత్ తోటి మొత్తం మనం క్లీన్ చేసుకోవచ్చు. అప్పుడు ఈ గ్లాస్ కూడా మీరు తీసేసుకుని మొత్తం అంతా క్లీన్ చేయవచ్చు. ఇది పెట్టకూడదా? ఇది మైక్రోవేవ్ సపోర్టెడ్ కాదు, అది బ్రేక్ అయిపోతుంది. ఎందుకంటే ఆల్రెడీ మైక్రోవేవ్ నాకు ఇచ్చారు ఇంత బౌల్, ఆ బౌల్ పెట్టేసరికి ఏంటంటే మొత్తం క్రాక్ వచ్చేసింది. సూటబుల్ మాత్రమే పెట్టాలి, సూటబుల్ కానీ పెట్టాలి. మనకి ఇప్పుడు కొన్ని ప్లేట్స్ దొరుకుతూ ఉంటాయి కదా, ఇప్పుడు అవి వాడచ్చు, ఈ బౌల్స్ కూడా వాడచ్చు. అదే బౌల్స్ ఇవి వాడచ్చు. సో కొన్నిటికి మనకు ఆల్రెడీ ఇక్కడ మెన్షన్ చేస్తారు కదా మైక్రోవేవ్ అని, అలాంటివి యూజ్ చేయొచ్చు కదా. మైక్రోవేవ్ యూజ్ చేయొచ్చు, అది అందుకని టప్పర్వేర్ కూడా నేను చెప్పాను. టప్పర్వేర్ కూడా యూజ్ చేయొచ్చు. మామూలుగా ఇప్పుడు అక్కడ ఇవి ఉన్నాయి కదా, పింగాణి, అవి వాడకూడదు. కానీ దాని మీద మైక్రోవేవ్ అని ఇచ్చారు ఉంటుంది. కాకపోతే ఆ మెటల్ ఏంటంటే కొన్ని హీట్ సపోర్ట్ చేయవు. కొన్ని ఐటమ్ పెట్టినప్పుడు ఆ హీట్ సపోర్ట్ చేయవు. సపోర్ట్ చేయనప్పుడు ఏమవుతుందంటే మీకు అది క్రాక్ అయిపోతుంది. సో ఇప్పుడు ఒకవేళ బర్న్ వచ్చింది, ఏదైనా వేరే తెలియకుండా పెట్టాము, ఆ బర్న్ లాగా వచ్చింది అంటే నెక్స్ట్ ఏంటి ప్రికాషన్ స్టెప్, ఏం చేయాలంటే డైరెక్ట్ స్టాప్ చేసేయాలి, లేదంటే పవర్ ఆఫ్ చేసేయాలి. పవర్ ఆఫ్ ఇమీడియట్గా ఐటమ్ తీసేయాలి, లేదంటే మీకు ఇక్కడ గ్లాస్ అనేది బ్రేక్ అయిపోతుంది. మీరు పెట్టిన తర్వాత పవర్ అనేది డైరెక్ట్ ఉంటుంది. మీరు స్విచ్ అనేది కంపల్సరీ ఆపేయాలి, ఎందుకంటే డైరెక్ట్ పవర్ తీసుకుంటాం. డైరెక్ట్ పవర్ వస్తుంది, స్టాప్ అనగానే మనకేమో ఆగిపోవట్లేదు. స్విచ్ కంపల్సరీ ఆపేసేయాలి. ఆ 12 అనేది 12 లాగే ఉంటుందా, లేదా 12.0203 అలా మారుతూ ఉంటుందా?
మనం అది స్టార్ట్ మనం సెట్ చేసుకున్నప్పుడే ఇప్పుడు ఆల్రెడీ ఇప్పుడు మనం వేసాం కదా 12 ఉంటుంది. మనకు కావాలంటే టైం మనం క్లాక్ టైం సెట్ చేసుకోవడం అంతే. అంత వేరే మన ఆపితే డైరెక్ట్ ఇక్కడ ఆగిపోతుంది. సో డైరెక్ట్ ప్లగ్ ఇన్ ప్లగ్ అంత అంటే ప్రోగ్రామ్ రన్ అవుతుంది అంటే కనుక స్టార్ట్ ఇక్కడే. అదే స్టాప్ అయింది ఇక్కడ స్టాప్ చేసాం కదా అని మనం అది ఆపకుండా ఉండకూడదు. కంపల్సరీగా అక్కడ ఆపాలి, లేదంటే పవర్ అనేది జనరేట్ సప్లై అవుతుంది. అంతే. పవర్ ఫ్లక్చుయేషన్స్ వచ్చినా సరే అది సస్టైన్ అవుతుందా లేకపోతే ఎట్లా? స్ట్రక్చర్ అంటే కొంచెం హెవీగా వస్తే కనుక ఆపేయాల్సి కంపల్సరీ. ఎందుకంటే ఇది 400 వాట్స్ తీసుకుంటుంది, కెపాసిటీ హై. సో ఆ పవర్ ఎక్కువ తీసుకున్నప్పుడు లో ఇచ్చింది అనుకోండి అసలు ఆనే కాదు, సపోర్ట్ అవ్వదు. ప్రోగ్రామ్ అంటే ఇప్పుడు కంపల్సరీ ఇది ఇన్బిల్ట్ ఇన్వర్టర్ లాగా ఉంటుందా ఉండదా దీంట్లో? ఉండదు. ఈ ఆల్ మెనూస్ ఇక్కడ చూడండి డిస్క్రిప్షన్ ఆల్ మెనూస్. ఆల్ మెనూస్ చూడండి, P1 నుంచి P15 వరకు ఉన్న ఆప్షన్స్. ఇక్కడ ఐటమ్స్ ఏది ఇచ్చారు చూడండి, డిన్నర్ రోల్స్, ఈ ఐటమ్స్ ఏదైతే ఉన్నాయో ఆ ఐటమ్స్ కోసం మనము ఆ మెయిన్ మెన్యూలో ఇప్పుడు ఆల్ మెన్యూస్ ఏంటంటే ఇవన్నీ కూడా మెన్యూనే, కానీ ఇది వచ్చి ఇందులో కొన్ని సపరేట్ ప్రోగ్రామ్స్ ఉంటాయి. సో దాంట్లో కూడా మనకి 11 ప్రోగ్రామ్స్ ఉన్నాయి దీంట్లో. ఆ 11 ప్రోగ్రామ్స్ ఆప్షన్ దీంట్లో మనకి ఏదైతే ఇచ్చాడో ఆ ఐటమ్ మనం ఇందులో చేసుకోవచ్చు. ఇప్పుడు రోటీ ఉందనుకోండి, రోటీ చేయాలంటే ఏది పెట్టాలి? మన గ్రిల్ అదే ఇదా? అదే పెట్టాలి, ఈ గ్రిల్ పెట్టాలి. పెట్టేసి మనం రోటీ ఆప్షన్ ఎక్కడ ఉందో ప్రోగ్రామ్ అది క్లిక్ చేసేసి చేయాలి. లేదు ప్రోగ్రామ్ ఏం సెట్ చేయకుండా ఇదా ఇది పెట్టాలి, రోటీ. ఓకే. ఎందుకంటే మళ్ళీ తర్వాత మనం ఆయిల్ అప్లై చేస్తాం కదా, అప్పుడు మనం తిప్పుకోవచ్చు. ఇది పెట్టాలి. ఇప్పుడు రోటీకి ఆప్షన్స్ సెట్ చేయకుండా డైరెక్ట్ గ్రిల్ అని పెట్టి రోటీ పెట్టేయచ్చా? పెట్టచ్చు, గ్రిల్ అవుతుంది. గ్రిల్ పెట్టాలా అప్పుడు మైక్రోవేవ్ అని పెట్టాలా? ఏది మీరు రోటీ డైరెక్ట్ మైక్రోవేవ్ లో పవర్ సెట్ చేసి డైరెక్ట్ స్టార్ట్ చేసాడు. మైక్రోవేవ్ చాలు, గ్రిల్ అక్కర్లా. గ్రిల్ అనేది ఏదైతే మన నాన్ వెజ్ పీసెస్ ఉంటాయో దానికి గ్రిల్. ఓకే. ఇదొకటికి గ్రిల్ యూజ్ చేసే అవసరం లేదు. ఈ కాంబినేషన్ ఎప్పుడు యూజ్ చేయాలి? కాంబినేషన్ అనేది మీరు ఒక ఐటమ్ గ్రిల్ ఒక ఐటమ్ యూజ్ చేసుకోవాలన్నప్పుడు మీరు రెండు క్యాన్లు. ఓకే. అప్పుడు దానికి ఎలా తెలుస్తుంది ఈ ఐటమ్ ని? లోపల సెన్సార్స్ ఉంటాయి కదా. ఓకే. ఎందుకంటే కాంబై అని కొట్టంగానే ఆటోమేటిక్గా ఏ వర్కింగ్ సెన్సార్ ఉంటుందో ఆ సెన్సార్కి వెళ్ళిపోతుంది.